미안해요 화 많이 났어요? 나도 너무 놀래고 당황해서 나 그냥 나갈까요? 미안하다고요 몰랐어요 화 풀어요 이제 괜찮네? 백허그에도 좀 웃어주면 안 되나? 무한해서 죽을 것 같은데 왜 난 당신을 다 아는 것 같으면서도 당신에 대해 아는 게 하나도 없는 것 같지? 그게 무슨 소리예요? 너에 대해 모든 걸 알고 싶단 뜻이야 욕심인가? 고맙습니다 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 다음 영상에서 만나요.